లలిత కిచెన్. ఈరోజు ఎంతో హెల్తీ అయిన రాగి రొట్టి ఎలా చేసేది చూద్దాం రండి ఫ్రెండ్స్. ముందుగా రాగి పిండి 1 కప్ వేసుకుందాం ఫ్రెండ్స్. ఎర్రగడ్డ వేసుకుందాం ఫ్రెండ్స్, 1 కప్ ఎర్రగడ్డ. వెల్లుల్లిపాయలు కచ్చా పచ్చగా దంచింది వేసుకుందాం ఫ్రెండ్స్. జీలకర్ర వేసుకుందాం ఫ్రెండ్స్. కరివేపాకు వేసుకుందాము. పచ్చిమిర్చి వేసుకుందాం ఫ్రెండ్స్. తురిమి పెట్టిన క్యారెట్ కొద్దిగా వేసుకుందాము. ఇప్పుడు మనం మునగాకు వేసుకుందాం ఫ్రెండ్స్. రుచికి తగినంత సాల్ట్ వేసుకుందాము. ఇప్పుడు ఇవన్నీ నీళ్ళు పోసి బాగా మిక్స్ చేసుకోవాలా ఫ్రెండ్స్. ఈలోగా మనం ఆయిల్ హీట్ చేసుకుందాం ఫ్రెండ్స్. పిండి ఈ మాత్రం ముద్దగా కలుపుకోవాలా ఫ్రెండ్స్. ఈ మరి మనకి ఇష్టం వచ్చిన సైజులో మనం తట్టుకోవచ్చు ఫ్రెండ్స్. ఈ మరి ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. మనం షాలో ఫ్రై కైనా మనం డీప్ ఫ్రై చేసుకుంటే క్రిస్పీగా బాగుంటుంది. వీటిని 2 పక్క క్రిస్పీగా ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఎంతో హెల్తీ అయిన రాగి రొట్టి రెడీ ఫ్రెండ్స్. డయాబెటీస్ పేషెంట్ కూడా చాలా మంచిది. ఈ వీడియో కానీ మీకు నచ్చింటే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. అట్టే పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.